양실. 양실 출발합니다. 지금 몇 시예요? 드디어 출발.
여기가 옛날에 막 올라가면서 여기 상고대가 얼음이 그냥 다 얼려가지고 어찌나 예쁜데 여기 지점이야 여기가. 올라왔어요. 이게 구멍이면 참 이쁘다 여기. 바람이 또 불기 시작하네요. 야, 올라왔네. 있어.
여기 우리 실내는 비가 와도 상관없어.
이렇게 컨셉을 잡으라고요. 이렇게. 해삼 이런 데가 다 있는데 왜